ఇటీవల ఛత్తీస్గఢ్ అంబుజ్మండ్ నారాయణపూర్ జిల్లాలో జరిగిన ఎన్కౌంటర్ లో మరణించిన మావోయిస్టు పార్టీ కేంద్ర కమిటీ సభ్యులు కడారి సత్యనారాయణ రెడ్డి ఆలియాస్ కోసాకు తన సొంత గ్రామమైన సిరిసిల్ల జిల్లా గోపాలరావుపల్లిలో బంధుమిత్రులు, అభిమానులు, ప్రజా సంఘాల నాయకులు వేలాదిగా తరలివచ్చి కడసారి వీడుకోలు పలికారు. కడారి సత్యనారాయణ రెడ్డి ఉద్యమ నేపథ్యాన్ని, తన విద్యార్థి సహచర్యాన్ని గుర్తు చేసుకుంటూ చాలా మంది కన్నీళ్ల పర్యంతమయ్యారు. పోరు చేసి భుక్తి కొరకు పోరు చేసి భూమి కొరకు పోరు చేసి భుక్తి కొరకు పోరు చేసి సాయుధ పోరాటంలో అనుకరుగని పోరు